သာသနာတော်နှစ် 2555 ခုနှစ်ကောစာတက္ကရ1383ခုနှစ်တဝန်းလာပြီကျော်2ရက် 2011 ခုနှစ်မတ်လ9ရက်ရန်ကုန်တိုင်းဒေသကြီးမရန်ကုန်မြို့နယ်သာသနာ့ရေးဝန်ကြီးဌာနသဘူသီရိဗိမာန်တော်စေင်ချင်းပပြလို့အပ်သည့်ဓမ္မသဘေအခန္ဓာ၌ဥမျိုးသိတော်ကေခိုင်တာကြီးမြတ်ဖုံးခိုင်တာငယ်တော်တာဖုံးခတ်တာကြီးမြတ်ဖုံးခတ်တာငယ်တော်တာဖုံးခတ်မိသားစုတို့ကတော်ကေခိုင်ဤဝေနေ့အမတ်တရားဓမ္မပူဇာသဘင်ဖြစ်စေင်ချင်းပရာဝယ်ဟောကြားအပ်သောနေ့တိုင်းဆင်ခြင်စိတ်ကိုပြင်တရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဖုံးတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုကတည်ကျူဖွဲ့ဆောအပ်တော်ဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ညာရအောင်ယောကပကောတိဟိပိအပမေယံကာလံကရွန်တော်တိဒုကရာဏိခေရံကတောလောကဟိတယာနာထောနမောမကာရုဏိကတတတယောနာထောဝိနိယများစွာတတဝါဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသည်ဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအရေအတွက်အတင်ချတို့ဖြင့်တော်လဲအဘယ်မေယံရေအတွက်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအတင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာဏိဥစ္စာတက်ချေလက်အင်္ဂါမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီဆွန်ရင်းကြီးဟုချက်တိထဝယ်ငါးဆွဲအစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဘုရားဖြစ်ရန်ဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်၏ခေရံလက်ချေမြန်လုံးအတဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပင်မခြင်းသို့ကတောဘဝတဏ္ဏချိန်ဖန်များစွာရောက်တော်မူကြရရှာနေပြီမဟာကရုဏီကတတတဝါများယင်ဝဲတာကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောကန္တနာတတဝိနည်းများစွာတတဝါဤချမ်းသာစီပါလိုလာတောင်းတကုံပေါင်းခါသည်ဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအာနမောယုတိပြောင်းပြောင်းမံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေသတည်းနေ့တိုင်းဆင်ခြင်စိတ်ကိုပြင်းလို့ဗုဒ္ဓရဲ့အဆုံးအမဩဝါဒအတိုင်းဘုန်းကြီးတွေနာယူမှတ်သားပြီးတော့ကိုယ်ဘဝမှာကောင်းကျိုးချမ်းသာတွေရဖို့ဆင်းရဲဒုက္ခတွေကလွတ်မြောက်ဖို့လို့နေ့စဉ်မှာဘာလုပ်သင့်တယ်လဲဘာလုပ်ရမလဲလို့ကောင်းကျိုးချမ်းသာလိုလားတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းစဉ်းစားမိကြမှာပဲတွေ့တော်မိကြပါပဲတခြားဘာသာဝင်နေနဲ့တခြားဘာသာရဲ့အဆုံးအမတွေနဲ့မတူဘုရားမြတ်စွာရဲ့အဆုံးအမက mind center religion လို့ပြောလူတွေရဲ့အသိစိတ်ကိုဗဟုပြုပြီးတော့ကောင်းအောင်လုပ်တဲ့ဒီစနစ်တစ်ခုပဲဘုရားဘာသာလွဲလို့ဉာဏ်နဲ့ဘာသာဝင်တွေရဲ့အဆုံးအမကတော့ဘယ်ဟာကိုဘိုးပြုတော်ဆုံး God Center Religion လို့ခေါ်တယ်သူတို့တကုရှင်သာဝရဘုရားကိုဘိုးပြုပြီးအဆုံးအမဩဝါဒပေးတာ
ပါပဲဖြစ်ဖြစ်ဘယ်ရာကိုပဲဗဟုပြုပြုဗဟုပြုပြီးတော့ကောင်းအောင်လုပ်နိုင်တယ်ဆိုလို့ရှိရင်တော့ကောင်းတာပဲကောင်းညွှန်ချမ်းသာရမှာပဲကောင်းတဲ့အကျင့်မှန်တဲ့ကောင်းညွှန်ချမ်းသာရနိုင်တယ်ကောင်းလို့တဲ့အကျင့်ဆိုတာဟာလောကလူသားတွေမှာတဘာဝအတိုင်းရှိနေတဲ့ အကျင့်တရားများလာဖြစ်တယ်ဆိုလိုတာကအပြစ်ကင်းပြီးတော့ကောင်းကျိုးချမ်းသာကိုဖြစ်ပေါ်စေနိုင်တယ်ဆိုတာလူသားတွေမှာတဘာဝအားဖြင့်ရှိပြီးသားဖြစ်တယ်သို့တော့အပြစ်ကင်းပြီးတော့ကောင်းကျိုးချမ်းသာရစေနိုင်တဲ့တဘာဝတရားဟာဘယ်ဟာလဲလို့ဆိုမသိနိုင်ကြဘူးအဲ့လိုမသိသည့်အတွက်ကြောင့် ကောင်းကျိုးချမ်းသာရလိမ့်လို့နဲ့မျှော်ကိုးပြီးတော့လောကံကျင့်ဆောင်ရတဲ့အခါမှာလွယ်လွယ်ချော်ချော်မှန်မှန်ယွင်းနေဖြစ်ကုန်တာပေါ့။ဒါမြတ်စွာဘုရားကတော့အလုံးကောင်းချမ်းသာရဖို့ရအတွက်ကိုယ်ကိုထိန်းသိမ်းဆောရှောက်အောင်မှာတော့လူတိုင်းအသီးသီးရဲ့တဏ္ဍာမှာရှိတဲ့စိတ်ပဲ။ကိုယ်စိတ်ကိုပြင်ပေးခြင်းအားဖြင့် အတွေးစိတ်တွေကိုပြင်လိုက်ခြင်းအားဖြင့်ပြောဆိုမှုကိုလည်းပဲပြင်ဆင်ပြီးသားဖြစ်သွားတယ်။လောကိုင်မှုတွေကိုလည်းပဲပြင်ဆင်ပြီးသားဖြစ်သွားတယ်။အခြေခံဖြစ်တဲ့စိတ်ထားကမကောင်းဘူးဆိုလို့ရှိရင်ပြောသည်များစကားလောကမြတ်အလုပ်တွေဟာအကောင်းဖြစ်လာဖို့မရှိနိုင်ဘူး။ဘာဖြစ်လို့တော့ဆိုတော့မကောင်းတဲ့စိတ်က မြစ်ဖြားခံလာတဲ့အရာဟာမကောင်းတာပဲဖြစ်မှာပေါ့ကောင်းတဲ့စိတ်ကိုမြစ်ဖြားခံလာပြီးတော့ကောင်းတဲ့စိတ်ကနေမြစ်ဖြားခံလာတဲ့ပြောတဲ့စကားလုပ်တဲ့အလုပ်တွေဟာကောင်းတဲ့အရာတွေဖြစ်တယ်ပေါ့ပြစ်ခင်းတယ်ပေါ့ဆိုလိုတာကအပြစ်ခင်းတဲ့စိတ်နဲ့တွေးမှအပြစ်ခင်းတဲ့စိတ်ကိုအခြေခံပြီးတော့ပြောမှကောင်းတဲ့စကားဖြစ်တယ်အပြစ်ခင်းတဲ့စိတ်ကနေပြီးတော့ ဖြစ်ပေါ်လာလို့ပြုမှုလှုပ်ရှားတဲ့အပြုမှုကာယကံလားအပြစ်ကင်းတာဖြစ်နိုင်တယ်ပေါ့အပြစ်မကင်းတဲ့စိတ်ကိုအခြေခံပြီးတော့ဖြစ်ပေါ်လာတဲ့ပြောတဲ့စကားလုပ်တဲ့အလုပ်ဟာဘယ်တော့မှအပြစ်ကင်းတယ်ဆိုတာမဖြစ်နိုင်ဘူးမူရင်းကမှအပြစ်မကင်းတာဘယ်လိုလုပ်အပြစ်ကင်းမလဲပေါ့နော်အပြစ်ရှိတဲ့စိတ်ကနေဖြစ်ပေါ်လာတဲ့ ပြောစကားတို့လှုပ်ရှားမှုတွေတို့ဆိုတာပြည့်ရှိတာတွေပဲဖြစ်လာ။အေးဒါကြောင့်မို့လို့ဘုရားဘာသာရသော်ဘုရားရဲ့အဆုံးအမဆိုတာတကယ်တော့လူတွေကိုးကွယ်ရတဲ့ဘာသာတရားမျိုးမဟုတ်ဘူး။ကဘာဥက္ကလာကစပြီးတော့လူတွေဟာတကုရှင်ကိုအားကိုယုံကြည်ပြီးတော့တကုရှင်ကြီးရဲ့အလိုချတကုရှင်ကြီးရဲ့ဆုံးမတယ်ဆိုတဲ့စကားအတိုင်း လိုက်နာကျင့်သုံးကြတယ်အာကိုကြတယ်ယုံကြည်ကြတယ်အဲ့တော့ကိုကိုကိုအာကိုရမှမသိတော့ဘူးလူတွေမှာဘယ်ရာပဲဖြစ်ဖြစ်ဖြစ်သမျှအရာတွေဟာဖရာသခင်ရဲ့အလိုတော်ကြားလို့ဆိုတဲ့စကလုံးအရာအလုံးဟာတို့ကိုဖန်ဆင်းထားတဲ့ဖရာသခင်ရဲ့ဖန်ဆင်းချက်အတိုင်းတို့တွေလူဟာသွားနေကြရတာလို့ အပြောတဲ့စိတ်ဓာတ်နော်အရှုံးပေးတဲ့စိတ်ဓာတ်တွေနဲ့ဘဝခရီးကိုရှောင်လန်းနေကြတာမြတ်စွာဘုရားပွင့်လာတဲ့အခါကျတော့မဟုတ်ဘူးအလုံးအခြေခံကောင်းကျိုးချမ်းသာရရှိနိုင်တဲ့အကြောင်းတရားတွေဟာအတိအတိတော့ပုဂ္ဂိုလ်ရဲ့အနမရှိတယ်သူပုဂ္ဂိုလ်အတိအတိရဲ့ အရေးကြီးဆုံးဟာဘာလဲလို့ဆိုစိတ်ပဲဒါကြောင့်မို့လို့မိုင်းစင်တာရီလီဂျန်လို့လည်းဒီလိုပြောကြတယ်မိုင်းစင်တာရီလီဂျန်လို့စိတ်ကိုအဓိကထားပြီးတော့ရသော်ဘုရားရဲ့တရားတော်တွေမှာဟောတာဖြစ်တော့တချို့ကရသော်ဘုရားရဲ့တရားကိုအိုက်ဒီယယ်လစ်စင်လို့ပြောဆိုကြတယ် ဒါတော့ idealism ရဲ့အဓိပ္ပာယ်ကစိတ်တန်အရှိတရား
有时候啦，谁讲偏了的，人家那偏的。就讲西的亚毛胡，西的西的亚路彪马 idea 的生。人家说别个谁来西的，又来西的，都到乌少尼了哈，谁敢乌少尼了路？比如说罗兰的 idea 的生没偏谱嘛？哎，这就三姐妹有话了。Idealism 也三姐妹有话了 ，materialism 么可能有大事的呀？谁说的？有个人判断的也是可能偏的。哎，那那边底下那边也说的呀？有大事说的，我来那么看。谁能有那口宝沙币？说话都有人呢，那口宝沙来的看嘛？努力的那么，楼下墓里、表叔墓里、表老墓里偏了。谁打打又打打，快吃他来流行，那裤子老好，把双阿玛穿不了，乌巴马背他了，把乌巴马背他了出来。伢妈的也出提醒呀，把东边那家的有得有不拍出，有得有，还是有得有啊，就老嘛老老呀的，就阿嘛老老老呀。就那其他，然后可以到 battery 上安呢，留的有的有的那其他个喏。然后就那这大有呢，那口多少比就六百的不够是吧？对吧？家的阿母呀，喵喵六百的是啥些啦？哎，你乌巴马在没？努力嘛，是个表的，鸡的、牛的是哪里啊？谁说的就啊漏嘛？鸡的、牛的、鸡的、标价的、售价的，说啥偏了？感觉谁没洗澡不？谁给买多少杯水？这里 dead body 一家了，谁嘛没洗澡？没洗澡，他他的来没？漏嘛没漏呢？有那谁个？有那哪个 separate 漏来他那的来呢？双阿的可嘛没洗澡？那可宝马双阿？大哥，我维多利班嘛，新鲜的，那么如果不认识的，这天维多利看嘛，鲁班内地上，就哈爸爸娃妈们辛苦的，那么内地上，那里也哈的爸爸娃妈们辛苦的，就那那那口包山嘛，算阿皮他，但阿弥勒嘛，来对内来讲的，喏，来对内来讲，哎，大家我了，就那那那没有事的前面。有个不老会变变，谁没变你的呀？干了八楼，刚有钱的也无皮肤的。八楼人说，修技术的生产技能，修出了，也说不下个。有看那个一个，八楼都有跑他的说，阿阳加油如比，你看那个一个，蹦得人一脸大的，杀猪嘛还不得高。不抽一阿婆的肉娃要素的，他积累完的地少他的，好的嘞。看那个嘛积累了些，阿都阿开阿妈，大的个特殊，小的个特殊，阿爷的个特殊，喏，阿婆阿爷个特殊，楼下那的娃要的个特殊。看那个人嘛抽起来了些，他不给你，他们那边吃哦喏。不抽一阿婆的肉素的。如果我地做外要素的，他去里边呢，去看比如地扫他啦，来看那个伊啊。马达比提卡达摩，米巴那巴耶，斯潘的欧巴，他那口保湿比了，他的地亚啦，斯潘的欧巴，他的那口保湿比了，他的地了，马达比提卡达摩路，你说的啊？阿弥哈呢？阿弥哈呢？比如说他说，马达比提卡是吧？阿弥比西，阿弥比西，那苦保萨他嘛，阿里他嘛，这里滴罗亚呢？比如说，那来对来滴代没哩？阿拉我们说比较好了，马达比提卡达摩，奥德纳科马杜巴西奥，梅拉比的那马来维奇，他们某个萨哈拉的萨比的集团啦，都这么欺负。你跟我讲的，我发了的，请来的嘛，对对对，啥人啥人啥人的去了，
Hello, Yokana Goji Ata, Yokana Goji, do time think that on loop, yes of Yara. Da, Simpiora, no? I don't know, Chitwala, Kana Goji. Did I may, did he yin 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 it? Will I don't want Chini, Dain, Mieni, Lazo, Mamie Ure, Anisa. Chilana lady of Yawnida, how double? Luya Kana Gurema. Say, I want you to say, say, lady, Bola like Gaudale, Bola like Gaudale. Do a chain nine lima, Luya Kanago machine, yoke lady, Pippi de Dora. Nandiari lady time at Chilla, be Pietora. Now, so my go shoot and leave at you only. When lay trellisa. D lady better shoot need, I'm hopeful now. Pippi Pianid at the Morio, Pobia. Anisa. Mamiere di Yokana go ye. Mamiere name go, Baluja, also. Daga Yokana go ye boma, Luri, Nisen, and Loni Jara, Baluja, also. O Sadana. And not that Magani Dajang, Nisen, and Lincham be a Benija. And I hold up, eh? No? Nisen, and ya, ye mocho be the cool Lincham. Malayan do not so really. Do not so really. Tajamulu, Kanago Yiga, Matin de Wulu, yes of ya horror. Pavawa Avian, Tinde, Yam Hobu. Matin de Lu, Amiran Tanshe on Lobido, Ananda Digo. Pimbaga, Lare, Amuichi, in a Pongan Bido, Benija. Pimbaga, Anan Machibu Solution. Kanago Yet, Anan Damia Thomas and Blue Negro. Dreisayo ne ma dwa chi me so lo shin dreisan ni ye mo ma chou bu so yin no dreisayo ne a kaung law ni dwa chi na kaung pai chi ya a lu ri le di kai me ye mo chou phi lein pyin sin tha da ma hou bu so lo shin a nat a so ni ma be da ja mo lo lu nat go nat de ga yu sana de ya law ka sa pi lo lu ye a nat ya la lo lu pye go ma la chin mu de Ero luri wunwun bure nagaro luri nende nanga yene ara nakaune. Ho gonga nade ara malau teja. Emdama lunani nene li yoba doare takaun yan jamala. Luri epi sureka jaro nene ananda liria. Lo shamu mishireka nene nyena. Eri chainama payashi lu piane twijin nunu. Yasa payashi atia najin nunu. Soma kanyin nunu. Senlaja. Nade jamari. The chasing was a malabu to Babylon, Luya and Nanure. Edel up Gao Pobjara, O Sardana, the Hoon and Lincham be your time. But he madana Massage no beare, ne beare, ne beare. Galilee, Uelia sa, we don't know, ne ne beare, I'm you Lola. You cannot go ye at the Bawa either. O sadana, primadana. Get a little loader, Dikana Gujia. Kaima bido. Tanyan yilu, ma jaw the ladders, and ho pidena. Penayama, matila in a tila, piedwa, guedwa. Mavare sure, you don't karana julu, sadina tony, I did. No? Kanago mali, a mazonia no mame. Ero, pidena, wait on the nut. Just sit at it and eat Harry Shibane. Tam yasa yakura and don't be the pure as a lonely canago. No, Taminapala toma, let me yasa ya, this a long don't be the hotter. Ta we better not chins in the good chinet come. Go ye, you canago, you. Shinshin, the mean kind her. No, at the church are Brahmago, Myanmar, Brahmago, Myanmar. Go up, Brahmapo, my dreadara, mamma, Pinyapo, my dreadara. Pinyago, mammy and Lucian. So, Luranga, the other day, sir, Dreta Musho Chajan, no Lota. Dreta Musho Chama, Doga, Yamali. Dreta Nidamia, Doga, Lama. I don't Dreta Muga, Bema, Dreta, Arosa, Brahma, Borma, Dreta, Mobu, Yinama, Duenida. Go a shego, my Duenida. Eri, a shego, Magana, who send you people to report. Who go Madide, Mother Bob, Bio the Boss, or Go Adima Madida. Who the Bob, either Boss, or Daga. ตุ๋ยะตบาวะโหดาเปาะปะล่ะเลยครับ
Paramattha sura saithi dvara ve bo. Tike nidara thiyam yap dvama bo. Paramaro tabawa bo ma. Dweta muri soyin dokari. Dari lukhe o. Amma mimu sinyin sinda biya de. Dilu biyora. Usadana. Paribadana. Vedana vedantana dhamma. Tabawa goa pyasirate harikana goji. Every kind of go, you go, me, beat up, upset, and listen. When you're not, you say, Holy sick, lay up, shed me there. A children and nephews of yard look heavy to cheat high number. You bang, say, I would mean beat up, every you bang, me, you beat up, a decently born it, are you? A decently, I'll do say, I say, I'm John Paula. Every young and naku. Quella. Every look, where I come, you cannot go, you are pinion and opium. Listen, Nemia, Palauhe, Pimpi, Captain Ora and Ora, Tene B, Tene Ola Mave. Now do the Wolve. Do go, Palau Pimpi, Palau Tain Tay, no? Be a middle on Bulldogs, Tool, and Dom Mave, no? Mayau. Make a day lane, Mayau. Savin says, Oh, let the Tawi the Tom Shula Mave, Mayau. Do I live at you, Mave, Georgia? แต่ละโยคะนะกูจิอ่ะบลาเพียนเปลี่ยนตะเพียบีซุยล่ะซุยล่ะแต่ตบอหาตู้มาสิแต่ละหลุตะเพียบีซุยล่ะตัดแต่โยคะนะกูจิโอตะเกเปลี่ยนนี่รู้สิอโจสิล่ะรู้สออ้ามาอโจไม่สิหูถ่ายีเปลี่ยนตัวเออเปลี่ยนมาบ่ารู้สอสิกอ๋อรู้เยสิกเลยโอเปลี่ยนมาบ่าวรู้สอดูฤาจิเลยอ๋อดีลิวาสิกก้าวเนี่ยดีลิวาสิกไม่ก้าว สิกก้าวเนี่ยหลุเนี่ยสิกไม่ก้าวเนี่ยหลุญัณหามาลาป่อนี่ล่ะสิกก้าวน่ะลงก้าวชื่อได้ปกปู่เนี่ยญัณหาชูเปียงพี่แล้วมิตรน่ะลงหน้าป้ายเช่นญัณหาก็ฉีเล่นเอ้ดอทาชื่อได้ปกปู่เนี่ยญัณหาဆိုလို့ရှင်เนาะสุบုတ်นี่ล่ะสุบုတ်นี่ล่ะปะทุกว่าอภัยไม่ลงตะหลุปုံซันမျိုးကြီးဖြစ်တယ်ဘာလို့လို့ဆိုစိတ်ကိုอ่ะဖြစ်စိတ်ဖြစ်တော့ญัณหามาลาป่อนี่ล่ะ ไอ้นี่ห่ากะเลยสิกขณะขณะตู่ได้แต่หลูเนี่ยญัณนาดิยีล้วยเปียงยีไม่อยากတော့ญัณนาမျိုးကြီးဖြစ်တတ်တယ်ဟုတ်တယ်အဲ့ဒါလေတချို့ญัณนาကြတော့ကြီးလိုက်လို့ရှင်မပြုံးဝင်မယ်လို့ပြုံးနေတယ်လို့မြင်နေရပေါလို့တော့ဆိုရင်သူ့စိတ်ကိုကြီးလင်းနေတာမေတ္တာတက်ဝင်ကြီးလင်းနေတယ်ပေါ့ရှိလို့ပြုံးလို့မရတဲ့အကောင်တွေကြားလို့ချက်တဲ့သူဘယ်တော့မှပြုံးလို့မရဘူးဒီကောင် ခွေးရမှာနည်းနည်းပြုံးရသေးတယ်ဒေါသကြီးတဲ့အကောင်တွေငှက်တည်တဲ့မှာဆိုလဲဒေါသကြီးတဲ့အကောင်ဈေးခွက်လို့အကောင်ဘယ်လိုမှပြုံးလို့မရဘူးနှုတ်ဝါမှာမျက်လုံးကပြူးနေတာဆိုတော့အဲပြုံးမရတဲ့မျက်နှာတွေနဲ့ဒါမျိုးဖြစ်တာပေါ့အဲ့ဒါကြောင့်မလို့မြတ်စွာဘုရားကလူတွေရဲ့စိတ်အသွင်တရားဟာရနေရိပ်ပုံမှာလာပြီးတော့ထင်ပေါ်နေတယ်ဒါအပေါ်ယံကြည့်ုံနေပဲတည်တယ် นอกจากนอกถั่วจ่าတော့แหละจิสิทธิ์ฐานก็มานาจีได้ปกโกรธอดาจีได้ปกโกรธပြောလိုက်လို့ရှင်ดอดาจีก็สกาโตတူတူเป็ดๆပြောတတ်တယ်ล่ะมามาซัดๆပြောတတ်ดอดาจีလို့ရှင်ငယ်ๆတော့จาဘူးတဲ့တကလုံးโลภะจีတော့สกาชูတယ်ดอดาจีတော့สกาโตတယ် โมหะจี้တော့สกาโอเรโอเรဆိုတာညံ့ရှင်းတာပြောတာเนาะလူတွေမှာလောဘစိတ်ရှိနေတဲ့အခါမလေးစကားချိုးတယ်ဒါမှရမှာဟုတ်သူကအမိတ္တနဲ့ချိုးတာမဟုတ်တော့လောဘနဲ့ချိုးတာဒေါသကြီးတဲ့ပုဂ္ဂိုလ်ကြတော့စကားမဆတ်ဆတ်နဲ့တို့တောင်းတောင်းပြောတတ်တယ်စိတ်တူတယ်မောဟကြီးတဲ့ပုဂ္ဂိုလ်ကြတော့အစင်မပြေဘူးစကားအိုးတယ်ဆိုတာအစင်မပြေဘူး သူစကားအချိုးရှင်းအောင်မညီဘူးအဲ့လိုဖြစ်တယ်လို့သူဆိုတာအဲ့တော့လူရဲ့စိတ်ဟာအင်တာမအရေးကြီးတယ်ဆိုတာအင်တာမထင်ရှားတယ်ပေါ့ဒါကြောင့်မို့လူတွေကောင်းမှုဆိုဖို့ဆိုတယ်ကျန်တာတွေအတာထားနောက်ဘဝတွေအတာထားခဏလက်ရှိဘဝဆက်ဆံရေးမှာပဲကြည့်ဘာအရေးကြီးဆုံးတော့ကိုယ့်ဟာကိုယ်အရေးကြီးဆုံးရှာစိတ်ဟာအရေးကြီးဆုံး လူလူချင်းဆက်ဆံတဲ့အခါမှာလည်းပဲစိတ်နေသဘောထားအရေးကြီးဆုံးပဲဒါကြောင့်မို့စိတ်အရေးကြီးဆုံးလို့မြတ်စွာဘုရားဟောတာအမှန်တမ်းမှန်ကန်တယ်လို့ပြော
ไอ้เราจะมาลุสิฮะยึดชีลุพยาฮะข้อท่าเนี่ยแต่ยังเนี่ยลายเลี้ยงยี่ถุยสิอ่ะในด้านเส้นเจสิกูเปลี่ยนกูสิเลี้ยงเปลี่ยนไปบ้างเส้นเจอะไรมาเส้นเจยังไม่ดีอยู่ยาสอบยาข้อท่าเราสิเนี่ยพิศวกันปะหูปะการากุตเลดูดามิดูสักเลี้ยงอะไรcontemplation หรือสุนทรภิกษุนั้นสว่า contemplation สิ่งใดสิ่งหนึ่งมุดีกูต้องก้าวมุ่งเนี่ยพี่เก่งเนี่ยเดี๋ยวเรื่อยพี่พ่อยังด้วยทำยังไงจูบเสร็จเลยดูแลสุนทรนะ contemplation is beneficial เปล่าไหมสิ beneficial ทำยังไงจูบเสร็จทั้งสิ้นก้าวเนี่ยกี่สาเรมาเพียร์เวพีพีสิญญ์สิญญ์นามุสระปานเอสิญญ์นารุลุสระตัดดีเดตัมสิญญาทีนี้คือสิญญ์เนี่ยนี่ฮามายีจีเดฮานักตัดดีทาระเดตัดดีปัญญาเนี่ยสิญญ์สิญญ์นารุตัดดีทามาปัญญาสระพิจิตรามุตัดดีเนี่ยปัญญานักนักคือปองซาบีโรสิญญ์สิญญ์นารุปิสวกันพยายามหัวเรศกันลงเนี่ยพี่เอาไหมสิอับยิ่งเนี่ยอายามาเรสิญญ์สิญญามุภะมีอาจิจูบเชปาเรจุลพยาหัวแต่จังหวะสิญญ์ไปบ้างโกโก้สิญญ์ไปบ้างดูเรื่องสิญญ์มาเรบาสิญญ์เนาะมันเอเยาท่าลุเชนตอนเล็กเวนยันนาเตมันเลจิตัววิโรสิญญ์นาบาสิญญ์นารงสุยันนามาเป็นนี่ดงสาลิสิญญ์อะไรมาเลยเววินิสิกาอยากจะคูบยาวมาสูรุเชนพงศ์นี่ดิมันมันจี้ยาวมันมันจี้ยาวเลยกาเวียนหลวงว่ามันจี้กาวุล่ะพงศ์เจ้ามันมันในด้วยนี่เลยมันจี้กาวุล่ะเลยสิอาจูบเสด็จชินดีกันเนี่ยจี้กาวเนี่ยเด็กมันจี้บีโร่ละมันละทีเดียวมันด้วยยาวเลยมันจี้บีโร่ยันนามาบาสีเดบาสีเดดีกว่าเรื่องยอกาวีระนารุมันก็จีบีโร่ฮอลามยันนามาทายาสีเดมสิวตะคูยิบีนีราสีเดมสิวชิดอย่างมันจีบีเลยค่ะอ๋องาโอลาวาลายินว่าไปยิมจมคูไปยิริต้อนลาวาลาดีโดรอดไปลุยาเลยเด็กถ้าก้าวเนี่ยไปกูอุ่นเลยนะยศพยายามเตียฮะไปรู้มาจะเพิดแต่ที่ฉันมาเบียวจูซี่มิซี่มีอะไรอนาลิซ์เราเด็กพยาถ้าอุบยาระวิบิสาวารีสาพยาล้มไม่ใหญ่คูไปรอบเฉพาะอาจารย์ชี้ได้กี่สาสอย่างคุณพี่เลยอาจารย์ไม่ชี้ได้กี่สาสอย่างมาเล่าเนี่ยมันที่วิโรกูกูตายอะไรสักมาเล่าเต็มตายไปแล้วโลบาตูลูมันที่วิโรอ๋องาโอลาวาลายาเลยเอลูเอลูนี่เนี่ยจีดูยาตัวมาเด็กคู่เช่นนี่เลยจียาเลยเนาะโยกาวิรณะเนี่ยพัฒนาวิโรจีดูยาถามว่าลูวินิสิกามาอันนั้นไม่ได้ไปคุยอาบาระพิเศษเลยอันนั้นยังก็สุดเลยเจ้าเนี่ยสุดมันจีเก่าเนี่ยดูที่ดูสุดละถามว่าพ่อยิ่งเจ้ามันมันนิสิตเลยนะโอ้ไม่กันเลยมูรอมจี้ยาวดูดูรูปย่อละแต่ละคันเลยมูรอมจี้ยาวบางส่วนรอบพิเศษเลยดูแต่เราไม่ชอบยามีเรื่องคุยชาเลยอากูดูพยายามจะยาดออกมาอันนี้ชอบกูพิจารณาลุสลุสิอากูดูมันเนี่ยไม่พิเศษบุญกูดูมันเนี่ยพี่อ๋องรู้ผู้ท้าพยายามนี่โชคดียาไปแต่ยังว่าลูกตัวเด่นในคู่มันยังสบายงามาแต่ยังนักคู่สีเลยนั่นหมายถึงการบารุงอากูดูมันเนี่ยชาวเนี่ยสุดาท้าพยายามหัวเรื่องที่อยากกูดูมันเนี่ยไม่มีตั้งนามาพี่สาวรู้จ้าสุดาดูดียาหัวเรื่องที่ท้าดีกันไปยังสบายยังต้องเดินเจ็ดเดียดีเท่ามากงจงเวนพอไรเดียร์เราดิพิธีการต้องมุ่งเล่าให้เขาท่าท่าดีเท่ามากกว่าจงเวนเลยที่เราสรุปเลยเนาะเอ็งได้ยังบุยังสบายกูต้องกังวลยังบุด้วยพี่เก่งเนี่ยเดียร์เลยพี่ผู้สิ่งต้องทำมุ่ง contemplation ฮะติดปีเยอะป่าเลยได้ยังบุสิ่งต้องทำไปบ้างพากูสิ่งต้องทำไปยังมาเราสักกูต้องกูสิ่งกูสิ่งต้องทำไปบ้างเกมยาสอบยาหอเรตเต้าดันอีเดมเฮตาสิตาสุดเต้าชีเองอุตระนี่เกมมันบ้านตาสิตาสุดเดบิกาบารุกุศิตาสิตาสุดจะกลงนี่อุปัตตาบยานุชิงกุศิ
ดูได้ดูได้ฮะกุศลกุศลเนี่ยไหมเอริบามยาสอบยาเย่มุยเอ็นเสกลงนี่เด็กคู่เบี้ยวไหมปาลีลูมยาสอบยาฮอดฮาราสโรแต่เราปาลีลีเนี่ยยินเบี้ยวไหมสโรเชปาลีอะไรโอ้มาแค่ปะฮู้น้อสีปริคุยปราศิตะปริยายะกุตโลฮอดีอัฐะตาศิตะปริยายะ กูตลอดบ่ไว้ตามีที่เอวหิฮอบไปคุยได้คิดแต่กันทำยังสอบยากเจ็ดได้ตัวเจ็ดสกาลีได้คุยยานุดีได้ไล่นาจาเนาะไปรู้ไล่นายามาเลยสิเป็นรู้ตุ้มยาใส่เนี่ยปัตเตอร์วีโรมาจวนจิมมาเลยมาบุษย์สิบห้าสิสรุปแล้วก็ตุ้มยาใส่กูมาดีจินเนบาสิท่าไรบ้าไปรู้ว่าเราใส่ปุ๊บเดี๋ยวไปรู้ว่าเราใส่ยุ่งเดี๋ยวมาเล่าเนี่ย ตุ้มยาใส่มาดีจริงเนาะตุ้มยาใส่มาดีจริงเนี่ยบาสิเด็กกูใส่เลยเด้อกูตีอ่างลูกบ้านลูกเมลูกโจซาจาบ้าตุ้มยาสาวยาดีรู้ใจด้วยนะถ้าอุบยอดะนี่ไทยเส้นเจ้สิกูเปลี่ยนสิบ้ากูเส้นยังใครนะยาสาวยาตุ้มยาใส่มาดีจริงเนี่ยบาสิเด็กตาใส่ด้ะ ปริยายากุตละกุศลบาลีพิเศษนี่เลยสุรานิปัตติโดเลยมาจวนเจียงเราจะมาถ้าฮะยศวิยาเยติยารอยะไม่เซนดาระดิเชนไม่เซนดาติเชนละครไม่เซนดาติเชนสิกุบหูบิวบีโรสมะอวาระปีละเราอภิมาโอ้อากุยามะมหูอภิมาโอ้มิโอนิสยาเลยมันรู้แล้วก็รู้เลยก็ อตัวอาร์ีบอกมาไม่ทาบีอตัวอาร์ีเป็นมิโอนิจารามยาเลยบอกอภิญญ์กูเวอากูจารามยาเลยบอกแต่จะบอกกูอากูยังไม่สุดละยศวิญญาณด้วยเนื้อหัวนะกูอากูเลยสักกูมาบาลีเลวเสียชีวิตเลยกูรู้ว่าไม่หากูเนี่ยดีกว่าอินเตอร์เน็ตอิสตันเน็ตนักกูอิสตันเน็ตสุดละกูอาจจะมาพิจิตร อาจจะมาแต่ยาผู้ดิลุสโลรามอบุอิสตันเนียเลยกูว่าไม่ยาดีอุรุกันเลยกูบอกมาจุดแต่ยาหมูไม่ใช่หมูสิยังไม่ก็สามเอสาฮาราเรียเลยกูจุดมาแต่ยาผู้ดิลุบยอร์มอบเอริจุดแต่ยาหมูดีเด็ดสาวมีอาสวะยี่จีเด็ดจุดแต่ยาหมูกันเหรออินเตอร์เน็ตเว้กูด้วยอ่ะกูวิ่งยี่จีเด็ดดิลุสโลระเนาะแล้วกูด้วยสักกูยังสิกลี แล้วพี่อาเย่สมมาอวาระยานุยานุตุ้มยาสิเนี่ยปัตตาบีรอมาจวนเจนเนี่ยนิวาสีตุ้มยาสิพิจารณีเนี่ยปัตตาบีมาดีเจนนิวาสีกุศลีเนี่ยปัตตาบีรอกุศลมาบาลีพิจารณีเรศุราโรตีองโลจ่าเดี๋ยวที่ตั้งสิทธาตัวเย่เนี่ยชั่วสมมาละที่สกาลีเนี่ยสมมาเลยพี่เราเนี่ยสอบยากะเชื่อมยากเลย กุศลีเนี่ยปัตตะลาเรคะเส้นยันต้องได้จีบาร์เส้นยันต้องได้มัวเอ็มดามะจีบาร์เรสุรากุเช่นชาวอุบมาเปิดลุงเอลุยเอริฮาร์เรมันจีบีร์ยันนามะแม่ชีดลาอามายุชีดลาลูกกุมยันนาวกุจีบีร์เสสเซจาดลูกกุศลีโอเลเวเส้นยันต้องได้จีบาร์เดี๋ยวเราเปล่าละเนาะ กูไอ้เรื่องยามเย็นหาเรียนจีรามูวกเลยวัวบีกลุ่มหมอกมันยีเนี่ยเขาไปสั่งจีไรที่ไปสั่งจีไรสิ่งเดียวเนาะนักการนี่แหละจีไรเชี่ยกาจีไรนักการจีไรจีดูเก่าเอลาบ่เอลูเล่าจารีไปบูระไปเนาะมีอะไรไหมเอ้อเอเดลูจีเดลูกุศลิลูกุชิซามายาสัมยาเส้นยันต้องได้จีซามา การเป็นเส้นยันต้องได้ไม่รู้ชัดดีเนี่ยเส้นยันต้องได้ยังมาเลยหรือสุราโอ้ยาสวาบยาสนิทตะคุปีเลยเส้นยันต้องได้จีบอย่างด้วยชัดเซมิวที่เราได้มาฮอบิทาร์ชัดเซมิวอ่ะที่โพสิตินเนี่ยนักเก็ตนักคู่ท้าเราโอ้อารมณ์ได้เสพชัดตอนนั้นบอกเนาะ ไอ้เรื่องเสียมิวอะนั่นไม่ได้เสียงเส้นทางมาบารู้สิน่าเสียใจมากเลยลบารีติดชีนิดละ
tomo nobody take the chibula. Dojin nobody, Dreta Moody, take me adala. Doba Sureda, Mayadi, Lujane, Jabilushi, Sokan Taja, Tan Loba at the pole. Dreta Memore, Yajene. Now, so my Yajana, Matina, who's a copy seed him out, do you ever see my Yajene? Yachin Moody. Erlu, Yachin Mu, think by Lu, Mu, Dreta Tamu, Makwe Kwan Naimu, Memomu, Eri Lobaria. I say him, Yani the La, Tobo, Mamiabu La, Zura. The Nidama, Nita Neka, nobody penetrating Chitley. Lujan Essay, long out, Ramu Nidale. A Jim Mom Lop Chitley, Zura, Goku, Mapia singing Biba, Das singing Biam at Chetakube. And I go ago, Loba Chitim, Mapchipu Zura, and Tibu Ludira, no? Loba Suraha Abim again a loba lo, Pyojin Luro, Pyolo Yarapo, Umame, Kubisi will go to a Bab Yeshi, Babi Mamashi, Kumidazu go to a Bab Yeshi, Babi Mamashi Ulu. The Loka yet Tongan Sela, Uri Ya, Pimashi Ulu Pyon. Todo, Tamabekachi, Pikashi, Pelo Bishi Dozo, Dreta Muye Nauma, Toka Lightning. ตอกะโกทุบลงนี่ดิด้วยจังตูหาอก้องบ่ฮู้ลောบะสุเรตรัตตมุติตอกะโกผิดบ่สิเฮาได้ดิชิดเดคินเนี่ยสรว่าตาฉิฉิตะมีฉิฉิปิสิฉิฉิเบหาฉิฉิฉิดเดบ่มาตอกะผิดตาปี้อ่ะด้อซาดิตอกองเออตูก็ทุบลงถ้าอก้องมาบ่ฮู้ดาอก้องบ่ทุบลงลูกตูก็ปิสิเดลูกเปียวนะ โคโลโลกะผิดฉิดาโหเปล่าน่ะบ่ฮู้นอกซ้อมมาปิสิโหตรัตตาราเว้ยผิดสิลูโหตรัตตาราเว้ยผิดสิตรัตตามุโหจ้องอยู่ไปแล้วบวรตะคู่อสงตัดได้อาคามาไอ้ตรัตตามุจ้องกูบวรให้ฉะตัวจี้ยันเนาะตะบ้าอารมณ์จาวุณีจาได้ษาล้ํามา 2,000 ล่ะ 2,000 ตุติยาทุ่งน่ะတော့အနှစ်2000တော့ဒီလိုတော့မဟုတ်ပါဘူးเนาะ2000တန်းမှာမွေးလို့2000လို့ပြောလိုက်တာရဟန်းတော်တပါးဟာရဟန်းဘဝနဲ့တရားဓမ္မတွေချင့်ကြံနေလိုက်တာအသက်2000တန်းမှာသူကရဟန်းဝတ်ပြီးတော့နေခဲ့တာပေါ့เนาะတေကဏီမှာဘာဖြစ်လဲလို့ဆိုသူတိမ်မဲ့ဆိုတာလည်းမသိဘူးလေသူ့ရဲ့ညီမကနေပြီးတော့သင်္ကန်းလေးကောင်းကောင်းမွန်မွန်လုပ်ပြီးတော့ပေးတာ ไอ้ติงงานนี่ก็นักเพียงหาโว้แม่ลูกนอกเดียวโว้พุ่ซุบิ๊ดทีติงงานนี่บ่มาตัวตั่วตาใส่กะเลชิดิก้าวน่ะโอ้คะไรอ่ะอาจารย์นี่ดิจิเปวุ่นเนี่ยล่ะดิอฉอเล่เนี่ยเพียงหาจ้ะโว้แม่ลูกสุบิ๊ดขောက်ตึ้งน่ะดิอาเล่บ่มาใส่กะเลอ่ะต้วยเนี่ยเนาะดิลောบะเล่ผิดนี่ล่ะเนาะดาเล่มาโว้แม่โว้แม่สุบิ๊ดอยู่ๆยะๆทาญาจ้ะเราไม่ต้อจะซะโยคะยาบิ๊ดจันนมุตอ ไอ้ติงงานนี่บ่มาตรัตตาลูกไอ้มาตั้วไปตั้นผิดเลยสุดาใช่ดิบ่ล่ะครับเนี่ยตรัตตามุก็ใช่ตรัตตามุก็นี่ซ้วยฉะตั้วล่ะอะก้าวมาไม่ผิดตาเอ้อเจ้าบ่อภิชิเลยรู้เปล่าอ่าบ่ล่ะครับเอ้ดูเนี่ยเปล่าเลยมั้ยกุมิตาสุโกฉิดาบาอภิชิกุปิสิโกฉิดาบาอภิชิตรงรู้เปล่ามั้ยดีโลอภิญญูผิดตาโอเปล่าอ่ะบวชนึ่งจะตั้วตะเกยก็นับผิดผิดอ่ะมั้ย ဘာဖြစ်လို့အဲ့ဒီဖြစ်သွားတာတုံးဆိုနောက်ဆုံးတေဂဏိတိအောင်ဒီသင်္ကန်းလေးဝှဖို့ရလေဟာသူဝှမယ်ဆိုစိတ်ကလေးကဆွဲလန်းပြီးတော့နောက်ဆုံးတေဂဏိတိဒီအဆွဲလေးကလွှမ်းမိုးနေတာလေမှန်ပါဗျာလွှမ်းမိုးနေတဲ့အချိန်မှာအဖြူတလဲအမဲတလဲလာနေတဲ့အချိန်မှာအဖြူလိုင်းကြီးဆိုးနေတဲ့အချိန်လေးမှာတေးသွားလို့တန်းဖြစ်တာပြိမကြပါဘူးတန်းဘဝမှာခုနှစ်ရက်ပါပြီးတဲ့အခါကျတော့ တရားကျင့်လာတဲ့ဆွမ်းအားတွေကသူ့ကယ်လိုက်တာနတ်ပြည်ရောက်သွားတာမှန်ပါဗျာမတော်တဆဆိုတာရှိတတ်တယ်ပေါ့နော်မှန်ပါဗျာမတော်တဆချေကျော်လက်ချော်ကြသွားတာပေါ့အဲ့ဒါဘယ်သူကချပြစ်တာတုံးဆိုရင်ဒီလောဘလေးကချတာလေဒါကြောင့်မို့အဲ့ဒီလိုလောဘမျိုးပစ္စည်းတစ်ခုပေါ်မှာငါတွေ့ပြီးတော့ဒီမကန်ရဲ့
มันต้องช่วยเยอะมาที่เยอะมาดูเยอะไปสิเดียวงามอย่างชินีลาแต่คราวนี้ชินอะไรเลยดูว่ากูอยากเฟเวอร์ริตสูบีดอกมันเลยนั่นแหละลาลาเลยเบบีจ้าไม่เฟเวอร์ริตสูบีดอกเนาะมาไกลเยอะฟูมาตัวเยอะฟูลาจีเลยอันนี้เฟเวอร์ริตเลยอุตติธาเฟเวอร์ริตมาเอ็นยองตัวพี่นี่แค่เด็กอันนั้นอะไรแต่เด็ดเด็ดเนี่ยยันทองตัวมาเอ็นยองพี่เอ็ดอะไรอยู่เนาะ อะไรลูกเสด็จเดไอริฮะประตูจะเอาลงตัวที่ล้อว่าจอมเสด็จนะสิไอ้รอล้อว่าฮะเบี้ยฮะผมมาตัวดานเลยสิตัวดามูดิมาท้าได้มูอะต้องคิวมูเนี่ยตัวดามูอะจะช้าสิเลยต้องบูตัวเดียวท้าตัวบูตัวมาท้าเนี่ยต้องยังไงเบบีซีเบบีเอ้เบบีเข่งอะต้องไหมที่รู้ไว้จะบอกท้า การีวารีเลยตัวมันด้วยเนี่ยการีมันจะยังยอมเช่นนี้ไหมเด็ดเด็ดเด็ดเนาะไอ้เราที่หาเลยมาเชื่อผู้มาเบียวไหนผู้เนาะมาเชื่อผู้เบียวไหนผู้ไอ้เราจะมาลุเบบีซีกูมาตัวเรามีไม่ใช่ไหมเนี่ยอารมณ์ฮะแต่เส้นนี้เลยใช่ไหมงาตัวมูฉันยังตาตาเนื้อผู้สุดใส่หลับให้ท้าไปแล้วตัวพิเศษ ต้องเสียสิ่งใดต้องไม่รู้เสียสิ่งใดรู้ไหมเนาะไปเสียสิ่งใดไปไหมเบบีซีก็มาตัวเรียสุดเลยโนบะมิวมาพี่เอาโก้ที่รู้นี่ก็รู้อะไรเด็ดทำอย่างไรเนาะเพราะน้องตะคือเส้นใจมาบาร์เราดูสุดละตัวดำมือเรามันก้าวบุ้งดีมือเลยดูดีสิ่งที่มันชิดเด็ดประตูเปลี่ยนจีไม่ยาวบุ้งจีไม่ยาวบุ้งสุดละอะไรมองหน้ามอง จีไม่ยาวเดี๋ยวช่วยบ้ามาแล้วมองไปเนี่ยจีไม่ยาวเลยลูกชีวิตเลยจีไม่ยาวมาจีเป็นนี่ว่าลาเลยสุดสิกาจีนี่เลยเนี่ยนะเนี่ยสิกาทำมาจีได้ดูสิกาเราลั่นจีไอจีไม่ยาวเลยลูกมาขนาดนั้นดียาเลยลูกอ่ะแค่จีไม่ยาวสุดเลยลูกขนาดนั้นด้วยไอเรื่องจีไม่ยาวว่าบุสุดเลยสิเทมันไม่จีมันนับเช่นนี่เลยประตูปอมยังงามไม่จีมันนับเช่นนี่ราชีเลย เปปิซีบอกมาไม่จีมันนับเช่นนี่นะสิเลยลูเรียสุราปกุบอกมาแล้วไม่จีนัดหาสิเลยเปปิซีบอกมาแล้วไม่จีนัดหาสิเลยเนาะที่เป็นดาวมาดีที่เป็นยิ่งเศร้าเดี๋ยวสุขบีตีนะเลยเราไม่จีมันนะต้องยังเข้าทางมาอู้เดี๋ยวช่วยไม่จีนั่นเลยเข้าเอ้ยลูกไม่จีนั่นมุมยังงามาสิเดล่ะไม่สิบุลาเส้นนั้นเส้นยิบบาร์เลยที่เราสรุปเลยด่าเลยที่อ่างลูกผู้ลูเร เอ้ยไม่จีมันนับเช่นเดียรู้สิ่งที่มันไม่จีมันทำเช่นนี้เลยเจ้าอย่าได้คุยกับมันด้วยเลยได้ไม่จีมันทำเช่นนี้เลยคุณว่าไหมโอ้ต้องการีเช่นนี้เลยเชื่อยังในสิ่งที่เช่นเดียวันในมือเช่นเดียดีเจ้าอย่าด้วยเลยเพียงยามมาเก่าไม่จีมันนับเช่นนี้ละโดดะเนาะวันในราดูต้องการทอมนั่นละสิ่งขันธ์สามมือเลยทำอยู่ในเช่นลุ่มเอร่าเรื่องล้อมโมบีโร ที่เดียร์อะไรอะไรพี่สิเดอะไรถ้าเรื่องล้อมมือนี่เรื่องเชิงเลยมาตีตัวไม่สนุกใช่ไหมมาเข้าในบ้านยาวตัวละเดี๋ยวจะจีมันลีกามีบีอาจีจีก็ต้องละเมียนี่มีบีอาก็ต้องละเมียงอ่ะอากูยาสูงเจนยาเล็ตเทมีเด็ดตัวเล็ตเด็ดเช็ดชาเลยตัวยูดอมันน่าหูเมียนิวเมนเนียมาหูปันเดียต้าตมีเนาะปันเดียตมีทุกตัว เอ็มดามะเช็คเช็คเล่นเล่นตัวสีเลยเช็คเช็คเล่นเล่นสีเลยตัวตัวเล่นเล่นเช็คเช็คชาชาสีเลยเป็นยี่อะไรตัวจะไปเรามีเบียร์เหยียบเขาเอริมันลีกาเด็กอันนี้มาอามาจะคู่ด้วยสิบเจ็ดวันเนี่ยนี่นะเยอะเช่ารูปเนี่ยเด็กอันนี้มาเช่ารูปเนี่ยเอร่าจีก็เวลาไปล้อมมูลตีเรขาจะไปเอาตัวเราสวยจริงเงี้ยจ้าตัวเอริ วันนี้จีกวนนี่เด็กสิจีเนี่ยตู้อามาจะคู่ประมาณอยู่ๆไม่อยากเช่นนี่เด็กสิเนี่ยตีตัวละดูซะอามาจะคู่ลูกบีลูกเช่นเลยเปลี่ยนบีโร่ก็เอาหนุ่ยหนุ่ยเช่นนี่ได้เด็กอะไรเดี๋ยวหนุ่ยหนุ่ยเช่นนี่ได้เลยมาเก่าอามาโกอามาลูกตีบีโร่น้องมามาเสียบูมาวิดาด้วยงาบัดนั้นในมารุสุรับชอบอยู่พวกลูกเลยป้ออามาโกเวลูกไม่สุดเลยสิจักุท่าอามาจะคู่จุลมีเลย ถ้าอุดรีบีโร่สวยมันนี่เนาะเนาะที่มามีอยู่นอกทางก็ไม่ใช่ของลูกไหมสุดเลยสิเนี่ยชอบเยอะมันดูไอ้เรื่องลูกมาเช่าในเนาะดีสิกุลล้วนมูลนี่ดีด้วยจ้า
ตีได้คำว่าวิจิเงียจัดมาใช่ได้เลยลูกยี่จวนเนี่ยคนเยอะเท่ามาน้าจ้าโรตุยกุดกองผู้ริงก์สวัสดิ์เองไรเด้อนับยี่ยาวต่อไปนะพ่อผมว่าสุรานอเปียวลุไม่ยาวูเปียวลุไม่ยาวูพงศ์ยี่เลเปียวลุไม่ยาวูลูเลเปียวลุไม่ยาวพ่อสุรพี่สิทธิ์เท่ามาไม่ก้าวหน้าดีสิสิทธิ์เท่ามาคนอ่ะคู่เปียวเลยโนบารีโนนารีอันนั้นเจ้าเสียก่อนเนี่ยถ้าจะมาลุถ้าเรียกมาก้าวเนี่ยยาวเลยลูกติดตัวเปียวละ ถ้าเรื่องเส้นยันเส้นตาจีบานเนี่ยน้ำหนักมันต้องเส้นยันเส้นตามาหรอป่ารู้ไหมที่น่าไม่ได้ที่น่าไม่ได้สุดละเอเชียมาที่น่าไม่ได้มั่วกูต้องกังวลเรื่องเส้นยันเส้นกระจ่อนเดี๋ยวน้าตัวเมื่อสุดเส้นกระจ่อนเส้นมันป่าจังเดี๋ยวทัวร์เมื่อสุดเส้นกระดาวจ่อนไม่เปลี่ยวบุ๋มไม่ด้วยเลยบุ๋มเนาะเส้นอาจจะจ่อนมุ่งไม่ใช่ละเอ็ดอะไรอะที่น่าดูคอย สิอาจจะจ้ามุ่งไม่ใช่สิอาจจะจ้ามุ่งไม่ใช่ยังไงเนาะสมะลูกอาบะมาบาลาโรไม่ได้เอริที่นั่นไม่ได้สุระกูดูริกูสูบไปแต่เดียร์ยาเจดีก้าวมุ่งกูดูมาไม่ได้จ้าบุตัวเด็กเด็กวัยมาได้จ้าเลยตัวเด็กวัยใจดูอาจจะจ้าเลยเป็นว่าไม่ใช่ได้จ้าเลยเนาะพอวัยพี่จันเนี่ยวัยนี่มันมีอาการได้จ้าเลยเดี๋ยวพ่อจะมาได้จ้าบุ ยิ่งตาจะมันจะจ้าวกูต้องลบหัวจะมันจะจ้าวเอร่าที่นั่นไม่ได้หรอกจ้างามากูต้องกำมือเนี่ยปัตตาวีโรมันจะจ้าวเลยสิ่งเดียวสิ่งนี้ละสุดาอุสิ่งนี้สินะบาร์เลยพอน้องเด็กค่ะสิ่งนี้สินะมาบาร์เลยลูกเรามาเด็กค่ะเด็กค่ะหูด้วยดีด้วยเนี่ยสิ่งเดียวสู้สิลูไม่ยาวสิ่งเลนี่ได้บาร์เราว่ามันดีเอาสิ่งเดียวเลนี่ได้เอริสิ่งเลนี่ได้แต่ว่าเขาเนี่ยแต่ว่าไม่พู เอาที่สารุขอเลยเอริลูกสิ่งเดียวเลวีโรสิ่งกูสู้ๆลูกไม่ยาวในเนี่ยเช่นนี้มีงามาสิ่งนี้ดล่ะกูเสียค่ะเขาเนี่ยเป็นกูสู้ๆลูกไม่ยาวหรอกเลวีโรนี่ดล่ะที่เวสุสิ่งกูมาบ่าวสิ่งเดียวเลวีโรนี่เลยที่ลูกหามิวสิ่งนี้ดล่ะกูสิ่งนี้เสนาจีบาร์พอเราได้คุยกันแล้วพิสิกิสาป่าได้ยิ่งกิสาเลยตุยไล่เดียกันจ้ะ เขามาเขาเยล่ะเนาะพยายามเปลี่ยนเนื้อสุราอยู่เขามาเขากันที่บ้านอาดีลูกเขาเลยหัวบ้านเขาลูกเขาเลยเขาอยากเขากันล่ะลูกมันที่อันมันกูมันด้วยไหนเนี่ยแล้วมันขนาดไหนเนี่ยตั้งแต่ยาจีดีรำมูนี่เด็กปกติเดียวทุกตั้งแต่ยาเนี่ยไปตัวพาเด็กคู่มาเล็บเสียดเสียไม่เท่าไหร่หูเสียตัวเลยเอร่าฮาเลยไปฮันดาเอาเสียจีเสียด งั้นมาพาได้ยี่กิสานี่ไปได้วิมยาตันเดียสีดล่ะกูกูกันเดียสุรายอตันเดียสีดล่ะกูดูการก้าวโยบีเลยสุรานี่ไปได้อยู่ตันเดียสีดล่ะทุกเช่นนี้จะเรื่องอาวัติลาลุตระหนักกงโนสุรายอตะเกะเช่นนี้ได้จูบเช็ดท้องเนี่ยสาวเกล้าตันเดียรีเพล่ะไหนเนี่ยปอเอริตันเดียมีอยู่งั้นมาสีนี้ดล่ะลุเส้นเส้นสาบียาเมเดการเส้นเนี่ยไปนิวเปียว เนาะมาเล่าสั่งยังไม่ไปกูเสพีดมยาสับยาหอบเราได้คือเส้นยาเส้นตาเปียมาบาร์เรอุสอที่กันเนี่ยสิงาเสตูดัดตั้งละเดี๋ยวช่วยอะไรเสตูดัดเสตูดัดกูคงอยู่ดีได้เดี๋ยวช่วยอ๋อภาษาอิหร่านภาษาเนี่ยงาเสตูดเลยสุดแต่พอเราเดี๋ยวเช่นชาวเนี่ยเนี่ยนะเนาะเดี๋ยวช่วยโยกันเนี่ยปูด้วยวิโดเช่นชาวที อันนั้นเราโยกอาศัยเนาะสิ่งตัวลมยาวตัวเราสิ่งเดียวสิ่งตัวสิ่งไม่ตัวอ่อนเปียลูกก็ชอบอ่อนเราสิ่งตัวเนี่ยสุดละลูดีมาขนาดพยาบาลได้เนี่ยที่หันเนี่ยมาดูพยาบาลน่าสมองเนี่ยมองเนี่ยมองที่อะไรสิ่งเท่ามาลูไม่จับเสร็จถ้ามองที่กันเนี่ยสิ่งสุดใช่ไรไหมที่กันเนี่ยสิ่งสุดนั่นไรไหมใช่ไรไหมยี่ไรสุด ยายามาสิดูเองาอารมณ์มารีบอมาสิดูเลยเอ็มาใครเนี่ยบุกุรีบอมาสิดูเลยแต่ใครก็ไม่ต้องมาสิดูอย่างกูสิดูเลยเนาะแต่ใครยันล้านสิ่งนี้เด็กกันเอามาสิดูวิการจิตได้สิดูเลยดูว่ากูสิดูเลยพ่อยืนยันมาสิดูเลยดูจิตเอาสิดูสิดูว่าตัวมันน่ะเสมอยาเชื่อว่าเราเลวหรือขอรับ ปั้นอีกลีบีอ่ะนี่ได้เช่ลีก็ใจละเรื่องข้าจ้ะตัวพี่ทาร์เรสกุริล้วนเขา
And I say to like one of the Dili hearts of your Nana Sita Dana Lai Jan and Lego. To say to one, lay down Dana Taco. Now the guy eat your say to one. For you, Yaga Manaliani Solution, Mitchangan is Santea, they are in your camber. Manalina say, we are on Hoku. I answer love a shit. Toto Miesura. Tabanari wingani so that I miesura account of we madam yara oh and a quick out to our ye are less seed and cast Sunday and Madame Quay out. The Kanaga Gamma or Debbie or Leo Juna Chibi or Lugani or Noyon Lu Yoan Leo Sunday. Then you are Malone I know. Eh Lili and Lava Zelo suit down and lay up alone. Shut Angelina say no Dali lay on it Sunday look at him. I don't know, Lego Mioni like that, lying, lying it, the Nego Sandela, now so yellow. Joanna lay yaw yo, Lea, she unit Dila. Dila rega, Lego Dora Trello, Edima, you're dying, you put him below, you are your real Sandela. You are your red dicer, Edima. You are young, maybe, Vemma Sindhi. Get Kuma Diamola, Dyson has a video, a teddy on Sandela. She ever one. Daga, they get truth through it. They get chicken. Ero Lua, Ne Bu Bu Yamala, Kalo Dai Diamala, so we are. Tola Gita do the two wooday. Tola Gita do the two wooday. Ero Lu, Tola Gita, Mama, she need the la. A young man is sick to we don't need a new Mama, she the la. Coco, send you send that jiba at it. Not a cool out of my rosin. Thank you later, say that. Sick, poop, and beer, go say to him, go, go, yes, any. Patch out my lemon, you say to yip beer. Say to him, yet I'm poot at it. Eddie poot at it, say to him, rather than a poop and moody. She the la. Dallas and you send that jiba. That you are. By a lomo, chop that poon it, do a beer, no? Chop that poon it. Who do you do in a poonie that you are a poodle, have a mabunello of Yolomia? You are going to my ideal solution. Anyway, that's the video. Yamala, the Imogani, me on Punida. My young machine Punida. Shall we not amuse young Puyan? My young day and Lumia, the era to your booty. Lumia be like a jet to your Puyan. At a Puga Yamamiata. Full of young booty, of young boon, at a loon needed a boom muri coma. See the la. Singing Sendaja. Oh, not a cajaro. Kuyosiyo, Menin Chan at the body, Lurima. Puba Mugu, Jambu, be a city, Menin Champion. Pajao Yellow Madibu, the Choluri, sing it at the Lua, say a Veroma, Menin Jamu, no? Edelu, Menin Chan, and the Tamu Ngama, she need a la. Say her, each hand be a Pioshim Hushiela. Tale, singing Senna Chiba. How not a good singing Senna Mara, Barose. Kudu Kamune Padela Lushi, Nga Loama, Pienala. Don't so the la. Choose our atom mushi the la. Go with the dia like eh, or Piagan than Siame. Never the only, so bad it. Erabjena, no? So did eh? Chimja de u, eh? Dillo. Ea tarom eh, Lucy, no la. So bad it be. Tane mole in the hell. No, Erelu. So in less all did it. Mo illusion let any little pullusion let pullo. And a little who jump you beetle, pin no era, madam, ya pin in the car. No, I may guess at a coo, no, I may had a coo, chain sweater. Every chain sweater, looted in sweater, mo woo. The guy idiot of your wood. The long arm, my load of send you the gum sheet. I send you, madam, my pin echo. Hello, Saint Colon TV. So, who do I do? I don't know. Hey, la, hey, so how no, meow, very calm. And I know you wet, then I know what to do. Change home bit. Holo, lo, di, lo, lo, na, do call out on him, meow. Hello, Saint Colon Tora, net of Yanet, do I? Let her now on a seat, they don't be chavi, daughter, kind of me. Hey, do I? Eddie Senior, a low wind giant, but also at a night wet and I know ya. I love danger and do what my own be.
เอ้อล่ะเปลี่ยนได้แหละลักษณะนี่เว้ยพ่อพี่รู้จังมาแล้วเว้ยกวนเลยดิสังข์เข้าพี่แล้วสังข์ไข่เนี่ยใช่มั้ยสังข์เข้าพี่ส่วนสังข์ฐานะก็ต้องได้ไม่อยากพูดอดอนได้ไม่อยากพูดไอ้จังมาชิงเงินตัวซ้อนน่ะรู้กุริไอ้เด็ดถ้ารู้โหลโลดีโลโลดิลงนี่จ้ะเนาะอันนี้ต้องเสมนี่สังข์นี่สอนเอาจ้ะ สร้างอันใดโน่ตันเข้าไล่ทันในเรื่องนี้ดาวน์โซ่เส้นดอจ้าโอ้เปลี่ยนเนี่ยตัวฮะไอ้ใจไหมมาเนาะลูรีเอเปลี่ยนเนี่ยตัวเชียงนวมารีเราโกมันตีดูที่เราเวลามันตีเชียงใจมาซอซอยาวถลาโดมโอเชียงใจซอเส้นน่ะล่ะเอ้อแต่กูตีจ้าเราขอเลยเปลี่ยนน่ะอะไรอะไรเนี่ย เอริลูกเปลี่ยนผู้เรียนงามาสิ่งนี้ละแต่คู่จำอยู่บีโร่เพื่อนเวลีกันนี่ละมีดีเลลูกนี่ละดีสิ่งละบ่ก็คือสิ่งนี้ต้องได้ไหมเพราะนั่นคือการบารมีอาตมาฮิตาเนี่ยตมาฮิตาสิ่งนี้อ่ะดีเนี่ยมุ่งไม่ใช่ขณะอุดิสาสิ่งนี้นี่ละเปลี่ยนอาคู่ก็สิ่งกับพลูมาที่ยองลูลูไม่ยากสิ่งกูอายุดูคือเรื่องมาท้าบุไม่จูดาลูไม่ยาก เอริลูกเสียตมาดิเกเมนี่เรศิลาตัวมุตมาดิชีเรศิลาลูกเสียงเบี้ยบาลูกมีสัพยาฮารีเฉดเสียเนี่ยทารีฮะยี่จีเรเฉดิมุกูกูพิบิมุกเรศิลาเสียนาไข่นะแกเสียงไล่บีสุไลทานเนี่ยเดี๋ยวนี้คอนเทมเพลชันเราไล่เดคอนเทมเพลชันเราไล่เลยเช่นอภิสุราปอลาราเวลีสีดลามีสีอุลาสีดลายมีสีมีสีอุสีเด ไอ้ลูกเรียนเส้นยังมาเลยมีพวกเจ้าเนี่ยมาสั่งสีเดียละฮัลโหลสีสีเดียละไม่จริงที่มาไม่ตีเวเนต้าเลยไอ้เราเว้ยกูเสียใจมาทารีสีเดียละไม่ใช่บูละที่นักกูเส้นยังต้องตั้งอะไรเดียกันจ้าอภิเษกกูถอดละแกสีเดียสุดเลยอภิเษกถอดละอารมณ์เลยมาเก้าหน้าเลยคนละร้อยบาทเลยเจ๊เดียร้อยบาทเลยสีนี้เลย มาเก้าเนี่ยในทารีกุศลเนี่ยมาคงสิ่งนี้เลยส่วนพาลูกมาเลยส่วนยศสัพยาแต่ดีตามเป็นเสียงเนี่ยทารีกูอายุมาเปียท้าบีดอกเสียงเดิมเดียร์เนี่ยมาเปียเปียองจูซาบีดอกเช่าบ้าที่เราสโลเลยเราว่าสิ่งนี้เนี่ยจูซาบีดอกเช่าบ้ามาจีบมันได้ทารีสิ่งนี้เนี่ยจูซาบีดอกเช่าบ้าสิ่งเก้าเนี่ยเป็นต้นส่งนี้เลยจูซาบีดอกเช่าบ้าอ๋อ สิ่งเดียวเลยเรื่องนี้เลยส่วนนั้นจูซาบีรับเช่าบ้าตอนนี้อะไรสิ่งนี้เลยส่วนนั้นจูซาบีรับเช่าบ้าเดี๋ยวสิ่งตัวแทนด้วยเช่นนั้นมาดูเอาจูซาบีรับเช่าบ้าขณะกูเรียกมาที่สิ่งที่มาเมื่อเราพูดได้เลยส่วนนั้นมาพูดได้เอาจูซาบ้าแล้วนะครับสิ่งที่มาเงี้ยจะมุ่งไม่ใช่ผู้ส่วนนั้นมาเพี้ยเอาจูซาบ้าเพี้ยได้เลยส่วนนั้นมาเพี้ยเอาเพี้ยเพี้ยมือผู้จูซาบีรับเช่าบ้า สิ่งไม่ดีเนี่ยมูตมาดิเกเมนี่เลยส่วนนี้เวตมาดิเกเมมูไม่ใช่เอาโจซาบีรับเช่าบ้าเราที่เอาโจซาไม่รู้สิ่งนี้ยาสับยาอุโบมาเปิดนะเขามีเหล่าเนี่ยปกติอย่างหาเลยอะไรเขามีเงี้ยมวยอะไรยืดจีเลวอะไรรู้ไหมกูว่าท่าเรือว่าจะคือมีเหล่าโน้ชินเอร่าเดียร์ยืดจีด่ะที่อุโบมีเหล่านี่เดียร์อุโบกูเงี้ยอ่อนรู้พวกยืดจีดันรู้ อ่ะยืดจีเลวบาลุที่ลูกเบี้ยวอ่ะยืดจีมันเลวเองลูกเราหน้ามาป้อไอ้ท่านจะมาเลยดีอากูดูดีอะไรมาจีทว่าไงก็แต่นั่งเจ้าตัวอ่ะมาเก้าเนี่ยเชนี่สุริหูเพชรชาบีผู้จูซาอัตบาลุจูซาอัตบาลุเบี้ยวละผ่านเนี่ยจูซามาเลยสุริที่ตัวดำมันเนี่ยสับยาหอมมาเปียวเนาะผ่านเนี่ยจูซามาโรสุริเนี่ยสับยาเย่พี่ดีอาลุฮะไม่กินสิบานเนี่ยจูซามาจีเบก็ แต่ที่ทำเสียงยาในโจซาเลยแต่ที่ท่าทายอยู่ในเว้ยตลอดเลยโยบาตัวไหนอภิเดโกเสียงยาไหมโจเสียงยาแต่สำหรับคู่กุศลนั้นมาเก้าเนี่ยอยากจะคู่เช่าเฉยมีส่วนตัวอภิเดโกเสียงยาสี่เจนอภิเดโกเสียงยาไม่สี่เจนโจเสียงจ้าที่นักคู่เนี่ยเช่าลุยยาเลยเนาะถ้าเช่าเด่นนี้จะคู่เว้ยตัวละจีนีอ๋อตัวละอภิเดโกเสียงยาเสียงจี ตัวนั้นยังอภิเดโกเสียงยาเสียงจาวิจะพักกันอ๋อไม่ได้แต่วันเช็คเงินยังโจเจริญเสียงยาเสียงจ้า
อ๋อจูเนี่ยอภิสูเนี่ยจูที่นักคู่เส้นยันเส้นละจีไรทานเนี่ยเดี๋ยวนี้เปลี่ยนตัวมาก็ว่ากูเลิกจีนะอภิกูนานาเส้นยันไปลูกเสียงอภิสูรลูเรียมาลูเจมูเลยมาเก้าเนี่ยไปกับเมียรันจีไปเนี่ยข้าจะอ๋อมาเก้าหน้าเรียมาเชียร์แต่ยังเก้าหน้าอยู่ได้เก้าเนี่ยไปกูกับเส้นยันไปอ่ะที่นักคู่เส้นยันไปละเอร่ากูซาไปลูกย้อนลูกเสียงตัว อาทิตย์นวัดทัตตาวิอภิกุศลอาทิตย์นวัดทัตตาวิจูเจสุกุเมียนฮะตุยอภิทวดาอุปชาวเมสุนทวดาอภิกุศลเนี่ยทวดาเกณฑ์บีโรเมตตาเตวิญญาณจูเจสุกุศลเนี่ยฮะที่นักคุศลเนี่ยเป็นเช่นอาภิทวดาโยบาตัวเองเทลุสุลุระเนาะเอ้สิ่งที่ทวดาเมียสุเทมาเลยเว้สิ่งที่ทวดาเดือดมีสับยาข้อทาราสิ่งเดียว พงศ์ยิ่งเลยเนาะสิทวดบอมยาสวีข้อปีท่าสิทธิ์ยาสวีข้อเรียนที่อะไรเว้ยนี่เลยเว้ยเนาะเอรารีเนี่ยศึกษาปีเดียวมาเก้าเนี่ยสิทธิ์เดียวล้มยาของชูซาอัตโตจามาบ่เอริมาเมียสวีข้อเรียนสักลูกเนี่ยสิทธิ์ที่ตั้งยี่วับปะปะกันนะอากุตนานันธรรมนันปะฮานายาเอริมาเก้าเนี่ยเชนิซูรีอากุตุเดียริกูเพชรชาบุยาด้วยชูซาบาร์ล้มละวิริยาลูกบ่อัตโตบ่ อันนี้ท่านรู้ป่ะโอ้น้องมาสู้ป่ะเนี่ยที่เราสู้เลยเนาะมาอ้อมยันเลยเว้ยอ้อมยันที่ที่เอาจูดาบาร์อัปปติวานีสวยจังเลยเนี่ยมีสวยงามตรงนี้เพื่อทำมันน้องมาสู้เนี่ยไม่ยามาเช่นจูดาหรอกที่เราเจอแล้วเนาะเออเราจูดาอัตโตเชียนเพื่อที่อะไรมาเก้าเนี่ยเชียนนี่ดีกงลุเพื่อชาติพี่เราเพื่อชาติไหนมีดาพี่ป่าเลยไหมเด็กแกดาพี่เอพี่ก็ เราว่าไม่ใช่อากาศทั่วลาเลยสวัสดิ์อากาศทั่วลาวีเอพีก็อากาศนี่ยากละอากาศทั่วลาวีเสียงนั้นบาลูนเลยสิเอริอากาศนี่เชนีบอมมายัดดีบาร์เลยเตดุยว่าทำไมดูประเทศไทยอ่ะเอริบอมมาไปยัดดีทาร์บีโร่อุตริอาดวานังขยายยาโยโกเกรนิโอเลยสับบีโร่มาเก้าหน้าดีลงว่าเจ้าตัวดีที่อังเซจูซาบีบาร์ ท่านยศสวัสดีฮะเขาเรียกที่ยาไปป่ะเออลงว่ากงสุนตัวที่ที่อังจูซาบะที่เก้าเนี่ยเนี่ยยามนี้บ้านเนี่ยที่เก้าบ่มาเชื่อใจเลยบ้าเชื่อใจปีเดียกันมากูตั้งนามาชื่อเดียอาตวะที่อะไรลงว่าเกี่ยนตัวที่ที่อังสรุปแล้วเช่นนั้นเป็นรัฐผู้ยาที่ที่อังสับปีโรจูซาบะที่เชนีเก้าเนี่ยบ่มายัดที่ปีโรจันยังขันยัดที่ปีโรเชื่อใจลูกบ้านลูกที่ลูกยศสวัสดีฮะเขาละ เออเราเนี่ยสอบยาเนี่ยที่อวารารอกันเนาะเก้าหน้าเลือดเดือดส่วนเลยเวลาคุณละมายามทานตัวแบบต่อแบบเชื่อตัวเองเลยต่อแบบเนี่ยเลยไม่ยากเนี่ยแต่กระดาษกำเชี่ยวเนาะแต่กระดาษกำเชี่ยบีเลยไม่ยากเนี่ยอุณากำเชี่ยวเนาะอุณากำเชี่ยบีเลยไม่ยากเนี่ยอุยานะเชี่ยวเนาะยานะเชี่ยบีสุรมันเลือดเสียมสีเนาะเอริที่อ่อนตัวลูกสุรุเรปองเพียร์ยาเว็บเพียร์ยาสอบยาอาลูฮับพีบีส่งอ่อนลูกผู้เนี่ยเรื่องจะเล่าสิเนาะ เอ้ยเราจะมุติยาเช็คเงินตัวเราจะไปได้บ้างหรอพระรามยาสาวเขาจะรับมือกันได้ตาสิตาเต่าละเช่นเสียงใดเนาะในใจเสียงเงี้ยก็สิกสิกุเปลี่ยนหมดถ้าหาเยจีเดชเช่นเดียวกับเชเดสุนาโกซิโกซิทวจาบีพระรามยาสาวเนี่ยสมมาได้ได้หนาเช่นเดิมไหนเนี่ยภาษาของนาดี แก่มิตรบุญอ่ะตัดวามยาสวาพียังกว่าฉันตาจะบาสีตัดวามยาสวาพียังกว่าฉันตาจะบาสีมิตรใจจัง ตรงอาเชียงเห็นจันจะบาดีมิตรใจจังตรงอาเชียงเห็นจันจะบาดีเสด็จจำมาเสด็จจำมาเสด็จจำมาดูยาสันดาบีบาดี
Besi jamba. Se chanda. Doya sanda pjevade. Polanda dukha pingesa. Mida bone indu tingama. Benodara di davidam bawayan du dukandaka. Mida bone indu tingama. Subambo at midadahu yam yu ba wing wila mini yam yin shayung bong song ya jinyao. Tavi dan jime odo long zom ya zwa tatwa do e. Manodra di mimi apsu sen e chilin di yezin pi din sing alone di hudo ye ai ye adwin nai. Tuka bingada sentaura imya jida daya buenlan chanda tuka di hudo kumodra javano di. Holanda wanda shen yu wumong lure ji nu wai jong fu guen ya gong di psi vi. Tu gana ga li au li de yo shet tim jam bi di di hu do yin na nu di. Bawa yan du kong zwa me tui chang na yu ni ja ba si gong da di.